각방 쓰는 것 자체를 제가 반대하는 건 아니에요. 잠을 잘 자기 위해 환경을 조정하는 것은 굉장히 중요한 일이죠. 하지만 문제는 이겁니다. 각방은 단지 소음을 피하는 선택이라는 겁니다. 코골이 소리는 안 들릴 수 있지만 배우자의 병은 그대로예요. 코골이를 이유로 각방을 쓰는 순간 이 질환은 생활 불편이 아니라 건강 문제로 넘어온 시점이라고 생각을 해요. 각방을 생각할 정도면 먼저 수면 클리닉에서 수면 다원 검사로 배우자의 코골이, 수면 무호흡증 상태를 확인해 보는 것을 강조드려요.